εκ βαθέων και κραξάσει. Βουγα βουπα διγάδι γαβουπα βουπα πα. Δεύτε λαοί. Βουπα βουγαβου γάδι γαβουπα πα πα πα. Νίζο και ζω νιπα νιπα γάδι διγαβου γαβου διπα βουγα διγαβου παβουπα πα. Βουπα βουπα γαβου και ζω και δι και γάδι γαβουπα. Εδώ λύεται το και με τη φθορά του πα. Πα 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 παβου διγαβου γάδι γαβου δι παβου γάδι και ζωδι πα βουγα διγαβου παβου πα πα.